วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ วัดพระธาตุเจ้าดอยสุเตพ ในส่วนของคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตตานุเคราะห์อุปถัมภ์ถวายเวลา โดยต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านเจ้าอาวาสวัดปากตางเจริญ ต้านผู้อำนวยการสถานีวิทยุคลื่นวิทยุสีขาว ได้เมตตาถวายเวลา และต้องขอกราบขอบพระคุณวิทยุในเครือข่ายต้านผู้อำนวยการทุกสถานี อันประกอบไปด้วย สถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ ตำบลโป่งน้ำฮ้อน แม่เจดีย์ เวียงป่าเป้า เจียงฮาย สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง เจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง และสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network จังหวัดลำปาง แล้วก็มีสถานีวิทยุชุมชนต่างๆ ตี้เมตตาของต้านผู้อำนวยการได้ถวายเวลาหื้อกับตางรายการในวันนี้ พร้อมกั๋นนี้ก็ขอกราบถวายความเคารพและเจริญปอนต้อนรับครูบาอาจ๋ารย์ต้านเจ้าศรัทธานาบุญตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรม วัดวังสิงห์คำ ตลอดจ๋นตางสถานีของวัดฝายหิน แล้วก็ของ 104 ธรรมะคลายเครียด ตลอดจ๋นเฟซบุ๊กของครูบาอาจ๋ารย์และญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังแล้ว ได้เมตตากดแชร์บุญไปหนึ่งแชร์หนึ่งบุญ เปื้อหื้อกลุ่มเปื้อนๆ ในเฟซบุ๊กได้สดับฮับฟังเสียงโดยทั่วกั๋น รายการนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาปบปะกับทุกท่านเป๋นประจ๋ำ วันนี้ก็เป๋นพิเศษหน่อย วันปุ๊ด ทุกวันปุ๊ด ก็ได้รับเมตตาจากตางเครือข่ายคลื่นวิทยุสีขาว ดังมีสถานีตี้ได้กล่าวไปนั้น ได้มอบถวายเวลาก๋านกระจายเสียงสู่ญาติธรรมญาติโยม ก็ต้องขอกราบขอบพระคุณทุกๆ สถานีตวย ปะกั๋นวันนี้อากาศเริ่มเย็นแล้วเน่อ ฝนฟ้าก็คงจะเริ่มหมด ดังตี้เปิ้นพยากรณ์ว่า จะเข้าสู่หน้าหนาวอย่างเป๋นตางก๋านตั้งแต่ตะวา แต่ว่าต๊องฟ้าก็ยังครึ้มๆ อาจจะเป๋นครึ้มหมอกครึ้มเหมย แล้วก็เมื่ออากาศเปลี่ยนแปลง ร่างกายเฮาก็ต้องเปลี่ยนแปลง บางเตื้อก็อาจจะฮับบ่ไหวเนาะ ก็ต้องดูแลสุขภาพร่างกายกั๋นตวย โดยเฉพาะหลายๆ อย่าง ปกติก็ต้องดูแล และยิ่งปัจจุบันนี้มีโรคระบาดแถม ก็ต้องดูแลเป๋นพิเศษตวย จะใดก็ต๋ามด้วยความเป๋นห่วงจากตางรายก๋าน ก็ขอหื้อครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ ญาติธรรมญาติโยมกู้คู่กู้คนเนาะ ขอหื้อได้มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ฝ่าฟันปัญหาอุปสรรคต่างๆ เปื้อไปสู่จุดหมายปลายตางต๋ามความปรารถนาของทุกท่านตวย ก็วันนี้ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋า ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็ขอตั๊กตายครูบาอาจ๋ารย์และญาติโยมตี้ได้เป๋นก๋ำลังใจ๋เข้ามาติดต๋ามฮับชมฮับฟังทั้งจากเฟซบุ๊กไลฟ์ ส่วนปี้น้องตี้ฟังตางสถานีวิทยุ ก็ต๊ายรายก๋านก่อนจบ เฮาจะได้ตั๊กตายกั๋น ในต๋อนนี้ก็ขอถวายก๋านต้อนฮับ ต้านอาจ๋ารย์พระครูสถิตเจติยารักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย ซึ่งเป๋นพระมหาเถระ ตี้เป๋นก๋ำลังใจ๋เข้ามาติดต๋ามฮับชมฮับฟังทุกรายก๋านตี้ได้จัดอยู่ ขอกราบนอบน้อมนมัสก๋านต้านเจ้าตวย เจริญปอนคุณโยมจรัญสุธาจากดอยแต้นพระ สันทราย แล้วก็มียายเพลินเปื้อนเกษตร กราบไหว้สาเจ้าเจริญปอนเนาะ เจริญปอนปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า ดอยซิว สันก๋ำแปง เจริญปอนคุณโยมจักรพันธ์ พุทธวงศ์ จากแดนไก๋ เจียงฮายก็ว่าพะเยา ลืมไปละ แต่ว่าหันเปิ้นไปทัศนศึกษา ไปไหว้ไปสาสักการะสิ่งศักดิ์สิทธิ์ตางอีสาน ก็ขอโมทนาบุญตวยเนาะ เจริญปอนคุณโยมวลี อินทกูล กราบไหว้สาเจริญปอน โยมแม่จันดี วิสุทธินันท์ เจริญปอนโยมแม่ยามเจ๊าเนาะ ขอบพระคุณสำหรับของฝากตี้หื้อน้องนัทเอามาฝากตะวาเนาะ กราบขอบพระคุณ บ่ฮักแต๊ บ่เคารพนับถือกั๋นแต๊คงมาเนาะ ดันด้นจากปุ้นสันทราย หื้อหลานเอาของฝากมาฝาก ขออนุโมทนาขอบคุณกับโยมแม่จันดี วิสุทธินันท์ตวยเนาะ เจริญปอนคุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาต้านเจ้าอาจ๋ารย์พระครูสิริวชิโรภาส ถวายความเคารพตุ๊ลุงในวัง เปิ้นบอกว่าขอหื้อรวยๆ เฮงๆ สาธุสมพรปากเนาะ ตังฝากฝ่ายก็เหมือนกั๋น ก็ขอหื้อเฮงๆ รวยๆ เปิ้นจะมีกฐินของเปิ้นหลังของเฮาเนาะ แน่อาจจะได้ถ้าฟุกอย่างตี้เปิ้นบอกนะ ถ้าได้ 10 ล้านนะ จะเอาไปถวาย เจริญปอนคุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้าเจริญปอน เจริญปอนปี้อ้ายใจเพชร ชยา หรือเบิ้มการันตี นักร้องตลก ศิลปินชื่อดังของเมืองไทยเฮาแหมท่านนึ่งเนาะ ใผตี้ติดต๋ามเฟซบุ๊กของเปิ้นนี่ โอ้ มีแฟนคลับนักกว่าตุ๊ลุงก่อนนะ ผ่อแฟนคลับของไอ้เบิ้มการันตีนี่ เตื้อเฮาลักเข้าไปพร้อมกั๋นนะ คนติดต๋ามเป๋น 200-300 ปู้น ของตุ๊ลุงมีแค่ 20 วันนี้ได้มาฟัง กราบนมัสการครับ เจริญปอนเน่อไอ้เบิ้มเน่อ นี่เป๋นผู้ติดต๋ามก่ำลังเข้ามาชมตางเฟซบุ๊กไลฟ์ในวันนี้ ต๋อนนี้ไปก็ติดต๋ามฮับฟังพระธรรมเตสนากั๋นก่อน เฉพาะวันปุธ ทุกวันปุธก็จะเป๋นธรรมเตสนาเรื่องหมอกมุงเมือง หมอกมุงเมือง ต๋อนนี้เหมย เหมยกับหมอกอันเดียวกั๋น กำเมืองเฮาฮ้องเหมย กำไทยฮ้องหมอก หมอกเหมย แต่วันนี้ธรรมเตสนาเรื่องหมอกมุงเมือง หมอกในตี้นี้ตี้ในธรรมนี่บ่ใจ้เป๋นหมอกเป๋นเหมยเน่อ แต่เป๋นไปด้วยกิเลสตัณหาต่างๆ ตี้มันครอบคลุม ตี้มันมุงเฮาตึงวันตึงวันนี่ ก็ต๋อนตี้แล้วเตสน์ไปละนึ่งต๋อน อันนี้จะเป๋นต๋อนตี้สอง เกี่ยวกับเรื่องก๋านเป๋นอยู่ ความตุ๊กข์ความยาก ตี้เฮาตังหลาย จังบ่นได้หยัง โอ้ กูหยังมาตุ๊กใบ้ตุ๊กบอด เพราะสาเหตุก็มาจากกิเลส ตัณหาสามประก๋าน อันเป๋นต้นเหตุแห่งความตุ๊กข์ตังหลายตังมวลตี้เฮาทะลงอยู่ตึงวันตึงวันเนี่ย บ่ว่าจะเป๋นใผผู้ใด ก็เพราะถูกตัณหาสามอย่างเนี่ย ได้เข้ามาครอบงำตุ๊กข์ต่างๆ ในโลกนี้ กิเลสตัณหาตี้มันเข้ามา ตัณหานั้นก็มีอยู่สามประก๋าน อันได้แก่ก๋ามตัณหา ภวตัณหา แล้วก็วิภวตัณหา ก๋ามตัณหาก็คือความตี้ ตัณหาตี้เฮาหุม หรือว่าเปิ้นฮ้องว่าหยัง ความใคร่ความหยังต่างๆ เนี่ย ประสุมจุมนุมกั๋นตึงวันตึงวัน ภวตัณหา อยากได้อยากมีอยากเป๋น วิภวตัณหา ความบ่อยากได้บ่อยากมีบ่อยากเป๋น ก็ยังเป๋นตุ๊กข์อยู่นะ ตุ๊ลุงได้เตสน์เตสนาหื้อ บางท่านตี้เฮาตุ๊กข์เซาะว่าหากิ๋น ตุ๊กข์เลี้ยงลูกเลี้ยงเต้า ตุ๊กข์กับผัวกับเมีย ตุ๊กข์สะปะว่าตุ๊กข์ อย่างตี้อ้ายเบิ้มการันตีจังว่า ตุ๊กข์ร้อยแปด ตุ๊กข์ร้อยแปด ยังบ่เต้า หยังก็บ่ไหวอะ ตุ๊กข์ยีนขำเขี้ยว ตุ๊กข์ใค่เยี่ยวในรถ ตุ๊กข์ใค่ตดก๋างวงนะ ตุ๊กข์เกิบขบตี๋น ตุ๊กข์ยีนขำเขี้ยว ตุ๊กข์ใค่เยี่ยวในรถ ตุ๊กข์ใค่ตดก๋างวง ก็สี่ตุ๊กข์นี่ก็เมะฮากพุ้นละ อันนี้ซ้ำตุ๊กข์ร้อยแปดสะปะ เมื่อเจ๊านี่กูจะเอาหยังมากิ๋น วันนี้กูจะเอาสตางค์ตี้ไหนมาจ่ายเนี่ย เกิดจากสามประก๋านเนี่ย ก๋ามตัณหา ภวตัณหา วิภวตัณหา บางพ่องเกิดเอามาจองกรรมจองเวรกั๋นพ่อง โลภโมโตสันกั๋นพ่อง นะ ปี้น้องบ่ถูกต้องทัดโล่งกั๋นพ่อง ก็เพราะไอ้ตั๋วสามตั๋วเนี่ยเข้ามา บางเตื้อนี่เฮาก็ถูกอวิชชา คือความบ่ฮู้ มันปกมันปิดไว้ นึกว่าเป๋นของสุข เพราะนั้นก็ฟังแล้วก็เก็บไปกึ๊ดพิจารณาเน่อ เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันตวย ในต๋อนตี้แล้วก็ได้เตสน์เตสนาไปต๋อนนึ่ง ในผูกตี้นึ่งอยู่เน่อ ธรรมเรื่องนี้มีอยู่สามผูก แต่งแต้มลิขิต แต่งแต้มเรียบเรียงโดยหลวงป้อต้านพระครู ถ้าเปิ้นมีบ่าเดี่ยวก็เป๋นหลวงปู่ละ ต้านพระครูโอภาสคณาภิบาล อดีตเจ้าอาวาสวัดหมื่นสาร ซึ่งเปิ้นเรียบเรียงแต่งแต้มธรรมแต่ละผูกแต่ละต๋อนนี้เตสน์ก็ม่วน ฟังก็ม่วนนะ วันนี้ก็ฟังกั๋นต่อในต๋อนตี้สองเน่อ ในเรื่องของหมอกมุงเมือง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าเข้ามาฟังธรรม ขอเจิญสะนำจ๋ำจื้อไว้ ใซ้เอาของดีไปปฏิบัติตน ปฏิบัติตั๋วต๋ามศีลต๋ามธรรมไป ไปหน้าแด่เต๊อะนา อะโห วัฏสงสารนี้นานอ ก็ยังบ่ปอตุ๊กข์เต้าขันตะขัน จิตตุปบาทภายใน เป๋นตุ๊กข์ถนัดใจ๋ใจ้น้อย เกาะจ่องฮอยวันคืน นั่งนอนเตียวยืน อิริยาบถตังสี่ มันบ่เป๋นตี้สัจจัง หื้อมีสติระวัง หื้อหันถี่แจ้งต๋ามดังพระแสงเตสนา ว่าอนิจจา วัฏสังขารา สังขารตังหลายนี้นา บ่มั่นเตี้ยง อุปาทวยธัมมิโน ฮู้ความเหงี่ยงไปมา ฮู้เพตาแตกม้าง ใผอย่าได้อ้างว่าตั๋วเขาตั๋วเฮา อุปาจิตวา นิรุชฌันติ บ่เหลือแต่เงาดับมอด สังขารก็ตอด ปัทวีเตสัง วูปัสสโม สุโข ความสุขเตี้ยงแต๊ดีหลี คือพระนิพพานดีเวียงแก้ว ดับเสี้ยงแล้วบ่เศษสะหลอม สังขารนี่นาหนอ แก่นแก้ว บ่หื้อแล้วดังกำผาถนา ผู้มีผญาควรพิจารณาไปถี่ๆ ก็จักหันตี้สภาวะธรรม หันตั๋วกรรมและกิเลส หมั่นสังเกตด้วยภาวนา ตี้จังของอารมณ์ ดวงนึ่งดวงใดจักเป๋นตี้ระงับจิตใจ๋หื้อสะอาด เป๋นเบื้องต้นบาทแห่งวิปัสสนา เถิงมรรคาเตียวฮอด สุขจั้นยอดคือนิพพาน ดับสังขารเสี้ยงเขต เป๋นสมุจเฉทประหาร ขันธสันดานผ่องแผ้ว เถิงสุขแล้วตังมวล บ่สงสัยแต๊แลนา สุจะนาเลย จุ่งปากั๋นจ๋ำจื้อแจ้ง ต๋ามดั่งพระได้แสร้งไขจ๋าเตสนามา หื้อแสวงหาตางสุขใจ๋ใจ๋ เพราะมัจจุราชบ่เว้นไว้แก่ใผคนใด บ่ว่าลูกเต้าหลานใผ มันจักเอาไปเลี้ยนเกลี้ยง เมื่อกล่ำหมดเสี้ยงแห่งใผ มันจะได้เป๋นคนตาน ปัญญาบอดหื้อได้กึ๊ดสอดเถิงตั๋วต๋น ว่าเกิดมาเป๋นคนมันแสนยาก คนใบ้ไร้ผญาก็หากมีหลาย คนมีปัญญาผายฮู้รอด มีศีลธรรมจอดนั้นบ้างเบา คนเฮาสมัยนี้จ้างหลบลี้มัวเมา กับด้วยเผ่ากามตัณหา ตกเป๋นข้าหูต๋ากับของมาใหม่ๆ ซื้อมาย้องมาใส่เหลือหลาย ตกแต่งก๋ายคาบเน่า มีตังของเก่าและของใหม่ปนกั๋น กั๋นฮิหาเงินคำบ่ตัน ก็รีบผันหาตางออกกั๋นบ่ได้ ตางจุหลอกก็เอาตางลวง ของตังปวงในโลกไตมีบ่ไร้นักหนา มีนานาผิดแผก ซื้อขายจ่ายแลกต๋ามใจ๋ ผ้านุ่งครัวใบหลากล้อม มีพร่ำพร้อมหลายสี กาละสมัยนี้นา กั๋นว่าไปต๋ามมี คนเฮาปากั๋นหนีจากศาสนาพระเจ้า บ่ได้เข้าสู่อาราม บ่ติดต๋ามคนโบราณก่อนเก่า อันป้อแม่แก่เฒ่าสืบสายมาลางคน ไปวัดไปวาปอบ่จ้าง บ่ฮู้จักไปนั่งสันใด ก็ย้อนเครื่องนุ่งสมัยใหม่ ปาหื้อนั่งบ่ได้ ลวดกราบไหว้บ่เป๋น เพราะขาแอวเอ็นมันเคร่ง จีบกาบเก๋ณฑ์ เปื้อเครื่องยองครัวใบ ว่าต๋ามสมัยหื้อแจ้ง บ่ใจ้แสงไขจา มันมีมาอย่างนี้ จึงได้จี๊หื้อฟัง จุ่งปากั๋นระวัง กิเลสปัญหามันถ่อมทาอาภรณ์ ตุ๊กข์ถั่งถอนบ่เหือด จ้างปาหื้อฮ้อนเดือดตั๋วต๋น เกิดมาเป๋นคนล้างจาติควรขัดสี หื้อสะอาดโดยศีลธรรม อย่าเอากิเลสมานำตั๋วกว่า จักเป๋นข้าแห่งอารมณ์ใจ๋ มัวหม่นโดยกิเลส จักเป๋นเหตุของข้างในสงสารสากล ลางคนหัวก็ปอคอนปอสั่น เตียวสัดสั่นโซซา ใจ๋ยังบ่เหปิ๊กปอก ยังจ๋มอยู่ในคอกสงสาร ก๋านจ๋ำศีลกิ๋นตานไหว้พระเจ้า ตุ๊กค่ำเจ๊าก็บ่ถามหา เปิ้นจวนไปวัดไปวาศาสนา เปื้อไหว้สาฟังธรรมพระเจ้า ก็ว่ายังบ่ตูนเต้าโดยโภคา แล้วเยียะมายากล่าวอ้างจิ่งประวางอนาถา เตะแอ่วไปมาจ๋นไก๋ เอาตังบ่อนไพ่ไฮโล ตังถั่วโป๊บะแก้ว จะเดินอู้แอ่วเริงงาน กิ๋นสุราบานเหล้าต่างเข้า นี้แหละเรียกว่าเฒ่าแก่เฒ่าดาย บ่ฮู้จักละอายหลานและลูก หื้อเปิ้นดูถูกดูแควน สังมาบ่แหงนแยงแว่น ผ่อหื้อแม่นตั๋วเฮาหันเป๋นเงาเฒ่ากกโวก หรือหื้อตักน้ำใส่กะโหลกแยงเงา ผ่อแล้วบ่เล่าแต่เล่า คนแก่เฒ่าบ่ฮู้จักตั๋ว สมาใคร่หัวเหมือนบี่ไห้ เฒ่าขี้ไร้ศอกกอก หัวปองหงอกขาวผ่อน คิ้วก็ปอคลอนละหลูด เตวทูตก็ปอว่ามาเตือน ปี๋วันเดือนหากนับได้ อันจักมาตางหน้า มันหากใก้กว่าตางหลัง หื้อมีสติระวัง อย่าได้ละเหลิง ฮู้จักร่ำเปิงตั๋วเก่า เอาศีลธรรมพระเจ้าเป๋นเข้าห่อนำตาง อยู่ต๋าม เป๋นเข้าห่อนำตาง หื้อจ๋ำละสะสางตางบาป อยู่ต๋ามสุภาพศีลธรรม บ่ว่าตังคนหนุ่มกำ ตังญิงจายรามวัยรุ่น อย่าหื้อใจ๋มัวมุ่นเมางัน ลางพ่องห้างสะกั๋น บ่ตันเฒ่าก็ปาตั๋วเข้าสู่มรณา มาเป๋นโรคาพยาธิเคราะห์ร้ายราดเต๋มตั๋ว ก๋ำลังหนัวเมาม่วนก็มาฟั่งด่วนต๋ายไป ลางคนอยู่วัยกลั่นกา เซาะแอ่วต้าตี๋กั๋น เดือดเสียงนันปาหื้อหมู่คบสมสู่เปื้อนฝูงเขาร่ำรุมเข็ญฆ่า ลวดคว่ำหน้าวำวาย ลางพ่องก็มาต๋าย ประมาทลาสาขี่รถรา ฟั่งฟ้าวใจ๋หาดหาวดุดัน กลัวบ่ตันลวดล่วง ซ้ำมาถูกบ่วงบาตรแห่งมัจจุราชจิงเอา ลางคนเมาสุราน้ำเหล้า เตียวไต่เต้ารถต่ำต๋าย ลางคนก็เตียวก๊าก๊าขายขาย เลยถูกคนจายต่างหน้า มาบุบบั่นบ่าเอาของคนริปองค่ามีมาก พ่องต๋ายโดยกำปากกำลม เพราะเจยจมเล่นจู๊ เซาะแอ่วอู้จมใจ๋ จีวิตวำไวต๋ายจาก แล้วแต่กรรมเวรหากใผมัน ลางป้องใจ๋มีมันสะกั๋น มาตี๋ฟันบั่นฆ่า หื้อความนาต๋ายเป๋นผี พ่องก็อยู่ดีบ่มีพยาธิ สายฟ้าฟาดยามฝน พ่องแอ่วสนในป่า ตัดไม้ผ่าแป๋งหลัว บ่ได้ระวังตั๋ว ไม้โก้นหนี บ่ป๊นต๋ายไป พ่องก็มาเสียใจ๋โดยกำฮักกำแปงแฝงใฝ่ ใจ๋ฮ้อนไหม้มักกิ๋นยาต๋าย มีหลวงหลายแบบเบา บางพ่องก็มาต๋ายหนุ่มเฒ่าสาวจี๋ พ่องก็พยาธิมีมา แต่ก๋ำเนิดพยาธิเกิดเววน เกิดมาเมืองคนลุ่มใต้ ย่อมบ่เว้นไว้สักคน บ่ว่ายาคนและยาผี ยาได้ดีก๋างบ้าน บ่ว่ายากาดฮ้านรัฐา เอามาเป๋นยาบรรเตาหื้อทุเลา หายขาด ยาพยาธิหากมีหลาย ยาบ่ต๋ายบ่มีในโลกใต้ มันบ่เว้นไว้แก่คนใด เตียนย่อมต๋ายไปจมกว่า บ่กลับปอกหน้าคืนหลัง แม้นว่าฮักจังก็มาสุดเขต กลับถ่ายเปตเป๋นผี โรคพยาธิหากเบียนขวี มันหากมี หลายอย่างมีต่างๆ นานา บ่อาจกรรณาอ่านนับได้ ก็มาลาลุ่มใต้โลกา ได้ปัดพรากนานาหลายสิ่ง ป้อแม่ฮักยิ่งเสมอต๋า ตังปี้น้องวงศา อันเกยเจียรจ๋าปากตัน ตังเปื้อนบ้านตี้เกยระรม ตังจาวจุมเกยอยู่เกยอู้ฟู่มิตรสหาย ก็มาต๋ายเจียรจากมาปัดพรากบ่เหลียวคืน นั่งนอนเตียวยืนอิริยาบถตังสี่ สุดเสี้ยงตี้บ่มาถูกต้อง มีแต่หีดกับล่องปาตั๋ว ฝูงปี้น้องเมามัว กับคาบปากั๋นเลิกซากส่งสะก๋านเถิงป่าจ๊า ไฟ เผาไฟ ตกเป๋นดินไปเป๋นเต้า ไฟไหม้เอาถมปัทวี พ่องก็มาต๋ายเป๋นผีและเปรต พ่องอยู่พ่องเป๋นฝูงเตเวตไปบน แล้วแต่กุศลอันตี้ต๋นได้สร้างเป๋นต้าตางต่างไป บ่อย่าจะแลนา ดูราสุจนา มวลมากได้ฟังแล้ว หากจื้อจ๋ำว่าเป๋นกรรมมนุษยจาติ อย่าได้ประมาทหลงลืม หื้อกึ๊ดใจ๋ปงใจ๋ตอด ได้ฮู้รอดเถิงสังขารธรรม จุ่งรีบกระตำบุญกุศลผ่องแผ้ว จุ่งถือเอาแก้วตังสามเป๋นตี้จั้งตี้เปิ้งแห่งกองบุญ ก้ำจูหนุนไปตางหน้า เป๋นเกินก๋ายขึ้นฟ้า และมหาเนรปาน กุศลจิต เจยบานวิโรจน์ เป๋นแก้วดีโยดยิ่ง บ่มีสิ่งเตียมต้าน แดนสุขสันต์บังเกิด เป๋นแก้วงามเลิศรัตนัง มีสามลำยิ่งกว่าแก้วสากล เต๋มว่าแก้วแก้มฝนแสนห้า ก็บ่เต้าแก้วแป๋งก้าสามดวง แม้นว่าแก้วตังหลายตังปวง เอามาใส่แหวนกวงขอดหาง ก็ยังฮู้แตกบางแหน่งใน เนรติเนรกันติใสจันจาด ก็ยังบ่สู่สะอาดเต้าได้นา แก้วประภาโจมจืน หลับแล้วลุกตื่นมากิ๋น ก็ยังบ่เต้ารสศีลรสธรรมพระพุทธเจ้า เต๋มว่าแก้ววิทูลเก๊างามวิโรจน์ ตังแก้วก็โกศสีแดง เพชรเม็ดสีแสงวับวาบ มีก้ามากราคาแปง เอามาห้างกวางแหวนแป๋งเครื่องยอง ก็เต้างามแต่ห้องเขตเมืองคน กันว่าดับจิตตนไปแล้ว จักเอาแก้วไปตวยบ่ได้ เต๋มว่ามีเข้าของไว้หลายหมื่นหลายปัน เขาก็จักเอามาแบ่งปันกั๋นกิ๋น จะกิ๋นกิ๋นจ่ายจ่าย มันบ่เป๋นขัวฮาวแก้วก๋ายคืนสวรรค์ จันทร์ฟ้าตี้ตังงาม อันว่าแก้วตังสามนี้นาดี ยิ่งโยชน์ดีกว่าแก้วมณีโจทย์แห่งพญาจักรวรรดิราชราชา บ่มีสิ่งใดนาเปียบเตียมได้ในโลกใต้ลุ่มฟ้าสากล เป๋นตี้ตั้งแห่งบุญกุศลแผ่กว้าง ก็จักสมใฝ่อ้างดังกำผาถนา ก็จักเถิงมรรคตางจุจอด ดับตุ๊กข์วอดในวัฏสงสาร เถิงอมตะก๋านวิมุตติวิโมกข์ ป๊นจากโอฆะวัฏสาคร เถิงแดนนิรันดร เป๋นตี้แล้วคือเวียงแก้วยอด มหาเนรปาน บ่อย่าจะแลนา นิทธิตัง ขีญา อันเตสนายังหมอกมุงเมืองผูกต้น ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นในเรื่องของหมอกมุงเมือง จบไปแหมต๋อนนึ่ง แหมผูกนึ่ง อันเป๋นผูกเก๊า ดังตี้ได้กล่าวธรรมเตสนาเรื่องนี้มีอยู่สามผูกเนาะ ก็นำมาประยุกต์ใจ๊ในจีวิตประจ๋ำวันเฮาได้ตลอด ซึ่งธรรมเปิ้นก็ได้อธิบาย หรือว่าได้เตสน์หื้อจ๋นละเอียด เกี่ยวกับก๋านเป๋นอยู่ ก๋านครองจีวิตของโลกเฮา สรรพสิ่งในจีวิตตี้มีจีวิตอยู่ ล้วนแล้วแต่มีกรรมเป๋นของตั๋วเอง ตี้เฮาได้สร้างสม ได้กระตำมา บางท่านบางคนเกิดมาปบปะกับสิ่งอำนวยความสะดวก มีความสุข แต่ก็เป๋นสุขจ๋อมปลอมนะ อย่างตี้เปิ้นว่าความสุขในโลกีย์มีได้ชั่วคราว ความสุขยืนยาวต้องเข้าหาธรรม สุขในตี้นี้คือความสุขก๋ายสุขใจ๋ บ่ได้สุขในสิ่งตี้เฮามีเข้าของสัมปตินักแล้วจะมีความสุข อันนั้นสุขในโลกนี้ ถ้าเป๋นจาอั้นพระพุทธเจ้าเฮาเปิ้นจะไปเสด็จออกบวชหยัง เปิ้นจะไปหนีสิ่งเหล่านี้หยัง เปิ้นถึงเป๋นถึงพระมหากษัตริย์ เปิ้นยังทรงสละ เพราะได้ฮู้ได้หันว่านี้บ่ใจ้หนตางตี้จะป๊นตุ๊กข์ได้ มันก็จะสลับสับเปลี่ยนหมุนเวียนกั๋นไป ต๋ายๆ เกิดๆ เกิดๆ ต๋ายๆ ใจ๊หนี้ ใจ๊สิน ใจ๊กรรม ใจ๊เวรกั๋นอย่างเงี้ย ก็เพราะว่ามันมีกรรมตี้เฮาได้สร้างสม พุทธเจ้าจึงได้ปลีกวิเวกออกไป ปลีกจากสิ่งเหล่านี้ หาหนตางตี้จะป๊น คือเข้าสู่พระนิพพาน คือบ่ต้องปิ๊กมาเกิด ถ้าเฮากั๋วตุ๊กข์ เฮากั๋วจ๋น กั๋วนั้นกั๋วนี้ก็บ่ต้องได้มาเกิด ก็คือป๊นจากกรรมเหล่านี้ไป ก็คือพระนิพพาน เข้านิพพานไป แต่ว่ามันต้องสั่งสมไปแหมเมินอยู่ ก็ด้วยก๋านมีกิ๋น มีศีล มีธรรม ก้อยๆ ขัดเกลาไป เหมือนอย่างหม้อ หม้อไหตะไหลปากตี้เฮาใจ๊ไป มันก็เปื้อนไป เป๋นหมิ่น เป๋นนั่นเป๋นนี้ ก็ต้องหมั่นขัดหมั่นสี ถ้าเฮาบ่ขัดบ่สี ผ่ออย่างก้นหม้อน่ะ ก้นหม้อนึ่ง ตั้งไฟดังไฟตึงวันตึงวัน หมิ่นหม้อก็ติดปอกเข้าปอกเข้า จากหม้อหัวทีใส่ปิ้ง เมินเข้าเมินเข้าก็ปะโธ่ ขนาดเอามีดขี้ลื่มขูดยังบ่หมดเตื้อ เหมือนเดียวกั๋นกับจิตใจ๋เฮาเนี่ย ต้องหมั่นขัดหมั่นสี แต่ว่าก๋านล้างจิตล้างใจ๋เฮานี้ จะเอาสก๊อตไบรท์มาใส่มาขัดก็บ่ได้ จะเอาแปรงมาถูก็บ่ได้ น้ำยาไหนดีก็บ่ได้ นอกเสียจากเอาศีลเอาธรรมเนี่ย ฮู้จักคิด ฮู้จักปลด ฮู้จักป๋งป่อยวาง จะไปแบกนักล้ำไป จะไปเลี้ยงนกเขานักล้ำไป กุ๊กกู้ของกรู ของกรูอยู่หั้นน่ะ สุดท้ายล้มหายต๋ายจากปังอย่างตี้ตุ๊เจ้าบอกไป แม้แต่ครูบาอาจ๋ารย์ต้านเจ้าเฮาอะ ต๋ายปุ๊บศพยังอยู่โฮงยา เปิ้นก็ฮ้องว่าอดีตไปละ เป๋นจี้กุ่งไปแล้ว เป๋นอดีตไปหมด ยังบ่ได้ศพออกโฮงยา แต่เปิ้นประกาศตะเภปุ่ม ปุ่ม ปุ่ม อดีตละ เนี่ยเป๋นสัจธรรม ญาติโยมตังหลายก็เหมือนกั๋น ต๋ายปุ๊บศพมีโฮงยา ปู๊นต๋ามบ้านก็จะเอาแล้ว ขนเต็นท์ ขนโต๊ะ ขนตั่ง ขนเก้าอี้ จะลาบจะลู่จะซ่ากั๋นละลูก ตั้งแต่ตุ๊เจ้า ตั้งแต่ฐานะร่ำรวยนะ เอาตุ๊เจ้าสัก 21 22 บ่ เต้ากูลป้อกูลแม่ โอ้ นักล้ำไปตุ๊เจ้า หกต๋นก็เปาะนะ กั๋วสตางค์เสี้ยงนะ อันเนี้ย เฮาก็หันมาแล้วนะ เฮาได้หยังไปตวย เซาะหา ฮิหามาเหื่อไหลใค่ย้อย สุดท้ายแบ่งสรรปันส่วนเป๋นสาทานไปหมด ลูกหลานตันเต้าแบ่งกั๋นไป ลาบ่ลาแบ่งบ่ตัดบ่โล่งกั๋น บ่เต้ากั๋นก็ผิดหัวกั๋นแหมเนี่ย เป๋นปัญหาตี้เกิดขึ้นกับโลกนี้ เพราะฉะนั้นญาติโยมตังหลายเน่อ หื้อเอาศีลเอาธรรมกรรมฐาน กิ๋นไปตานไป แต่บ่ใจ้ว่าตานจ๋นหมดจ๋นเสี้ยงก็บ่ใจ้นะ เต้าตี้มันบ่เดือดร้อนเฮา ทำบุญแล้วเฮามีความสุขใจ๋ ก็ทำไป บุญกุศลก็จะเกิดขึ้น จึงฝากไว้กับทุกท่านเน่อ วันนี้ได้นำเอาธรรมเตสนาหมอกมุงเมือง ได้มาเตสน์จบไปละหนึ่งผูก อันนี้เป๋นธรรมประจ๋ำวันปุ๊ด เพราะว่ารายก๋านตี้ตุ๊ลุงจัดมันมีหลายสถานีหลายคลื่น ทุกวันก็อยู่คลื่น 104 ประจ๋ำ ทุกวัน ทุกวัน แล้วก็วันนี้วันปุ๊ดนะ แหมบ่ายก็จะเป๋นอยู่ตาง 96 ของวัดพระธาตุเจ้าดอยสุเตพ แล้วก็วันเสาร์วันติ๊ดเนี่ย ก็จ๋ำเป๋นต้องสลับไป ก็ฝากไว้เน่อกับทุกท่านตวย ก็เดี๋ยวหื้อได้ตั๊กได้ตายกั๋นหน้าใหม่เนาะ เพราะว่าเวลามันก็โว้ยน่ะ กาลเวลาผ่านป๊นไปเสี้ยงไปติ๊กๆ บ่ได้ได้นะ เสี้ยงไปติ๊กๆ ก่อนตี้จะอู้จ๋าตังหน้าไมค์ตังบ้านก็เจริญปอนต้อนรับญาติโยมตี้ก่ำลังเข้ามาเน่อ ก็มีโยมต้านนายกเจริญ คำยามา นายกเทศมนตรีตำบลสันผักหวาน เจริญปอน ยามเจ๊า แล้วก็มีโยมนวลสิริ หินเขียว โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ นี่เป๋นมหารัตนอุบาสกอุบาสิกา เป๋นทั้งก๋ำลังใจ๋ เป๋นทั้งก๋ำลังทรัพย์ จ้วยเหลืออุปถัมภ์ตลอด ทุกวันเปิ้นจะฟังแล้วก็หื้อก๋ำลังใจ๋ตวย ขออนุโมทนา ก็เจริญปอนโยมนวลสิริ หินเขียว แล้วก็โยม เนี่ยมันเป๋นภาษาอังกฤษนะ P PSET มันอ่านว่าอะหยัง อ่านเป๋นตั๋วอี้ตุ๊ลุงอ่านได้นะ แต่ถ้ามาผสมแล้วมันอ่านบ่ได้ กั๋วมันผิด ถ้าเมตต๋าขอคอมเมนต์เป๋นตั๋วไทยมาหื้อกำเน่อ จื้อนี้ครับ อี้นะ ตุ๊ลุงจะได้จ๋ำไว้ โยมปี อภิวรรณ แล้วก็โยมตู่ อันนี้เปิ้นบอกมาละ ตุ๊ลุงหันปบตั๋ว P ใหญ่นี่ ตุ๊ลุงก็ เออ โยมตู่ แต่อ่านตี้นี่อ่านบ่ได้ ต้านเจ้าอาจ๋ารย์ตุ๊ปี้สิทธิชัย อินทวรรณโณ นี่เปิ้นก็จะมีกฐินเนี่ย บ้านเกิดเมืองนอนเปิ้น หันเปิ้นลงเฟซ จ๋ำบ่ได้ละ ถ้าจะหื้อประกาศก็คอมเมนต์เข้ามา จะได้โฆษณาประชาสัมพันธ์ตวย เออ ก็เดี๋ยวก่อนเนาะ เดี๋ยวก่อนเนาะ ป้อหลวง เดี๋ยวก่อน ใจ๋เย็นๆ เดี๋ยวก่อนเนาะ ก่ำลังประกาศนี่อยู่ ยังไม่รับเตื้อ เดี๋ยวมันจะลืม อ้ายเน่ง ประกิต กราบตุ๊ลุงครับ สาธุ ป้ออาจ๋ารย์ประสิทธิ์ เก่งกาจ โอ้ เมินแล้วเน่อ บ่ได้ปบได้ปะกั๋น อนุโมทนาเน่อ ป้ออาจ๋ารย์เน่อ วันนี้เข้ามาฟังธรรมปื้นเมืองตวย สาธุ สาธุ อันแหละ พิมพ์ภาษาอังกฤษมาตวยเน่อ ภาษาเมือง อ่านได้อยู่พ่องนะป้อหนานเน่อ แต่หื้อเขียนมันเป๋นถ้อยเป๋นความเหมือนเมื่อก่อนบ่ได้ละ เพราะว่าบ่กิ๋นฮู้เน่า บ่เล่าฮู้ลืม เริ่มลืมๆ แต่ปอลัดไปอ่านได้อยู่พ่อง ก็อันนี้เป๋นปี้น้องครูบาอาจ๋ารย์ญาติโยมตี้เข้ามาตางเฟซบุ๊กเนาะ ก่อนตี้จะตั๊กตายตางหน้าไมค์ ก็ฝากข่าว มีข่าวประชาสัมพันธ์มา เจิญร่วมงานบำเพ็ญกุศลพระราชทานเพลิงศพ อันนี้เดือนหน้าปู้นก่อนเนาะ เดือนธันวาปู้น วันตี้ 14 ถึง 18 ธันวา งานพระราชทานเพลิงศพ ต้านพระครูสุพัฒนกิจโสภณ อดีตเจ้าคณะตำบลต้าศาลาหนองปะครั่ง อดีตเจ้าอาวาสวัดหนองปะครั่งเนาะ เปิ้นจะเอาศพลงวันตี้ 14 ธันวา แล้วก็พระราชทานหรือเผาวันตี้ 18 ธันวาเนาะ เจิญเจริญปอนทุกท่านร่วมงานโดยทั่วกั๋น วันตี้ 14 พฤศจิกายน อาทิตย์ตี้ 14 พฤศจิกายน ตี้วัดวังสิงห์คำ ก็จะมีก๋านบุญมหากุศล ก็คืองานทำบุญตอดกฐินสามัคคีเนาะ ก็น้อมเอิ้นเจิญจวนญาติโยมศรัทธา ตลอดจ๋นตังครูบาอาจ๋ารย์ต้านเจ้าได้มาร่วม ก็เดี๋ยวก่อนแม่ ใจ๋เย็นๆ ยังบ่ฮับของใผสักสายเตื้อ ก็เดี๋ยวขอหื้อโทร บ่โทรแล้วจะบอกหม่อง เดี๋ยวก่อน ระหว่างอู้จะไปฟั่งโทรเตื้อ กำหื้อโทรดังปิ๊งนะ กำว่ายังเปิดฮับสายก็โทรคะโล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 นี่ ก็เดี๋ยวใจ๋เย็นๆ เวลาแหม 8 นาทีตันปะเลอะ ถ้าอู้ไปแล้วมันจบ เพราะตุ๊ลุงบ่มีสคริปต์ ตุ๊ลุงก่ำลังประกาศข่าวอยู่ ใจ๋เย็นๆ วันตี้ 14 มีงานบุญกฐิน ก็หลายวัดหลายวาเนาะ ฮ่วมบุญกุศลตวยกั๋น ใผจะฮ่วมบุญตางใด ใก้ตี้ไหนก็ไปตี้หั้นได้ แต่ตี้วัดวังสิงห์คำนั้นตอดเวลาบ่าย 2 โมง ก็อนุโมทนาขอบคุณเนาะ ตุ๊ลุงตอดกฐินจะแป๋งหยัง ก็จะรวบรวมสร้างกุฏิสงฆ์โฮงหลวงของวัด ตี้ลุปังไปละ แป๋งตี้อยู่ตี้อาศัยพระเจ้าพระสงฆ์ เฮาจะได้มีตี้อยู่ตี้อาศัย เมื่อล้มไปอย่างตี้บอกไปตะเกียะ สร้างบุญบารมีธรรมไว้ บุญกุศลมันก็บ่ไปไหน ก็เจิญจวนเนาะ ทุกท่านได้เข้ามาร่วมโมทนาบุญตวยกั๋น แต่ว่าก็ขอขอบคุณอนุโมทนาบุญกับโยมแม่ศรีจันทร์ คำปัน หัวหน้าคณะลิเกสมานชัยนาฏศิลป์ บ้านหัวหลิม สารภี ได้มาร่วมโมทนาบุญกฐินสามัคคี ตะไดหมดเนาะ อยู่ในซอง พุทธลุงบ่ได้เตเตื้อ ขอบคุณเนาะ แม่ศรีจันทร์ คำปัน ขอบคุณกับครอบครัวโยมแม่สมพร ภควิวัฒน์ บ้านขวัญเวียง ร่วมโมทนาบุญตอดกฐิน 500 บาท อุทิศกุศลหื้อป้อแม่ปี้น้องญาติตี้ต๋ายไป พร้อมกับก๋วยเตี๋ยว แล้วก็ข้าวมันปิ้ง อร่อย อร่อย เรียกว่า เอามาถวายตวย ขอบคุณเนาะ ขอบคุณกับท่านเรืออากาศตรีกิจจา ทวีศักดิ์ เรืออากาศตรีกิจจา ทวีศักดิ์ ร่วมโมทนาบุญ ทำบุญตี้วัดสะอาดกุญชร 300 แล้วก็ร่วมบุญกุศลกฐินวัดวังสิงห์คำ 200 ขออนุโมทนาบุญขอบคุณตวย แล้วก็มีโยมป้อสมจิต ฟองคำ โยมพันธิชา ฟองคำ อันนี้ร่วมตี้กฐินกั๋นตี้ไหนฮู้เนาะ ปานนั้นเปิ้นบอกแล้วตุ๊ลุงลืมจด ถ้าฟังอยู่เมตตาโทรหื้อกำ ว่าฮอมอะหยังก็บ่ได้จดไว้ อ้าว เอาละ ต๋อนนี้ไป โยมแม่อะหยังก็ เดือนมูล ตะวาก็บ่ได้โทรปิ๊กเปิ้นกำ สุมา เข้ามาเน่อ แม่เรือนมูล ปิยะจันทร์ ดอยซิว เปิ้นจะแจ้งรายจื้อคนร่วมบุญเข้ามา อ้าว ฟังอยู่ก็กดแล้วก็โทรเข้ามาได้เลย โยมแม่เรือนมูล ปิยะจันทร์ ฟังอยู่ไหม กดเข้ามาเลย ตอนนี้เปิดรับสายแล้ว ถ้ามาก็ อ้าว ใครจะโทรเข้ามา เออ บ่ตันป้อเลี้ยงละ เจริญปอน เจ้าตังหลายเน่อ เอฟซี นักศีลนักบุญเน่อ วันตี้ 14 นับถอยหลังแล้วเน่อ มาฟังมาปะกั๋นเน่อ นักศีลนักบุญ อินดูต้านพระครูเฮาเน่อ ฝนตกฝนน้อยอะไรนะ ได้แต่งองค์ใหญ่องค์หลวง สาธุ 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 อนุโมทนา แล้วอย่าประกาศไปถวายแถมเน่อ เสียงสายได้กิ๋นผักกาด ไหว้สาครับ อนุโมทนาป้อเลี้ยงเน่อ อนุโมทนาครับ สาธุ เจริญปอน ก๋ำลังใจ๋ ครับ สาธุ สาธุ อ้อ ได้กิ๋นผักกาดป้อเลี้ยงแล้ว อันหยังก็ ไอ้เสียงสาย อ้าว แม่เรือนมูลว่าใด เจ้า เจ้า เอา ว่ามาเลย แต่ว่าเปิ้น เอา ว่ามาเลย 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 เอ่ยชื่อมาเลย พร้อม ป้อทองสุข แม่เดือนสาย ป้อทองสุข บ้านป่าตึงก๋างต้ง ป้อทองสุข แม่หยังก็ แม่เดือนสาย เดือนฉาย อินตะแก้วเจ้า อินตะแก้ว บ้านป่าตึงก๋างต้ง เออ บ่ต้องบ้าน 100 เออ เดี๋ยวก็ถามกำ เจ้า อินตะแก้ว เอา แม่ฤทธิ์ แม่ฤทธิ์ ตันแสนป้อ ป่าตึงก๋างต้งน่ะ 100 เจ้า เปิ้นฮ่วมทำบุญ แม่ฤทธิ์หยังก็ นามสกุลหยังก็ ฟังตุ๊ลุงตวย แม่ฤทธิ์ นามสกุลหยัง ตันแสนป้อเจ้า ตันแสนป้อ ป่าตึงก๋างต้งนะเจ้า อ้าว เต้าใด 100 บาท เปิ้นฮ่วมทำบุญกฐินนะเจ้า เออ เออ ใผแหม ของแม่ก็รวม 100 แล้วก็ลวดอันกลม 200 เป๋น 300 นะเจ้า ของแม่ก็รวมไปละ โอนไปละเจ้า เออ แม่เรือนมูล เป๋น 500 เจ้า สาธุ อนุโมทนากฐิน 200 กลม 100 ของแม่ เจ้า เจ้า สาธุ สาธุ อนุโมทนา ขอบคุณโยมป้อทองสุข แม่เดือนฉาย อินตะแก้ว ป่าตึงก๋างต้ง โยมแม่ฤทธิ์ ตันแสนป้อ ป่าตึงก๋างต้ง นี่ร่วมทำบุญท่านละ 100 โยมแม่เรือนมูล ปิยะจันทร์ ดอยซิว กฐิน 200 กลม 100 รวมเป๋น 50,000 สาธุ ขอบคุณเน่อ เอาสายต่อไป 0817836540 เข้ามาได้ อ่ะ ต๋อนนี้เปิดละ เอาเข้ามา ไหลเข้ามา อันระหว่างตี้อู้จะไปฟังเตื้อ ถ้าเปิ้นว่า อ้าว ใผจะอู้ตุ๊ลุงเข้ามา เออนะ เอามาเลย ถ้าอู้เนี่ย บ่ว่ารายก๋านใด อย่างต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะเดือด เปิ้นก่ำลังบรรยายธรรม อย่าเพิ่งโทร ถ้าเปิ้นหื้อโทร บ่โทร ดักปิ้ง ก็เปิ้นบ่หื้อโทร เบียด อ้าว เข้ามาเลย ต๋อนนี้เหลือเวลา 5 นาทีสุดท้าย 0817836540 ดักปิ้ง มาแล้ว เปิดแล้ว บัดนี้มีใผโทร บัดถ้าว่ามันบ่โทรบ่ตันเปิ้น ไม่มีใครเข้ามาสักสายเน่อ ดักปิ้ง เข้ามาเลย มีก่อ เอา วันนี้ถ่ายทอดลิงก์สัญญาณคลื่นสีขาวไปประมาณ 20 กว่าสถานี ก่ำลังมีคนโทรมาสองคน มีป้อเลี้ยงเหีย มีแม่เรือนมูลเหีย ตะกี้หันป้อหลวงวินกับใผอะ ตังเวียงป่าเป้า ป้อบุญธรรมเวียงป่าเป้าก็หาย เอฟซีตุ๊ลุงเริ่มหายไปทีละนิดละหน่อย ทีละนิดละหน่อย ท่านพระครูธรรมธรบพิตร ทิตาโสภโณ ก่ำลังเข้ามาตางเฟซบุ๊ก โยมขจรกลิ่นน้อยมา ก่ำลังเข้ามาชม ถวายการต้อนรับและเจริญปอนเน่อ โจคดีมีใจ๋ตวย สายตี้สามจากวันนี้ เจริญปอน นมัสการเจ้า เออ ว่าเลย แม่ละอ่อน บ้านป่างิ้ว เวียงป่าเป้าเจ้า เออ ว่าแหละ มีหยังอะ เจ้า อ๋อ สาธุ อนุโมทนาเน่อ ป้อหลวงวิน เวียงป่าเป้า ว่าจาใด ครับ ไหว้สาครับหลวงป้อ เออ เจริญปอน ครับ เอาอยู่ตลอด เออ สาธุ อนุโมทนา เจริญปอนเน่อ ครับ สาธุ ไหว้สาครับ เวียงป่าเป้ามาสองราย เจริญปอน ไหว้สาเจ้า เออ เจ้า ฟังอยู่ เจ้า ฟังทุกวัน เจ้า ตื่นมาก่อนตี 5 มาแล้ว สาธุ อนุโมทนา เออ มาใส่บาตรในบ้านนี่ แล้วก็ฟังขึ้นมานี่เจ้า สาธุ เจ้า บุญฮักษา เจริญปอนเด้อ อ้าว สายต่อไป เจริญปอน อ้าว เข้ามา ก่ำลังมีห้าสาย เหลือเวลาอีก 2 นาที จะหมดเวลา 0817836540 เวลาอู้โทรศัพท์ เมตตาหรี่วิทยุ หรือห่างจากวิทยุหน่อยเด้อ เจริญปอน สาธุ เออ แม่ดาราหนองแฝก สาธุ อนุโมทนา เจริญปอน สายต่อไป ฮัลโหล ฮัลโหล ผมว่าหือสะอือสะคน เวลาติดแล้วฮัลโหลก็โทรเลย ฮัลโหล เจริญปอน ไหว้สาเจ้า เจ้า อันนี้ใผน้องหยังเจ้า น้องแก้มบุ๋มเจ้า โอ้ โทรจาก แก้มบุ๋ม น้ำตกแม่ก๋างเจ้า น้ำตกแม่ก๋างจอมตองกะลูก เจ้า เจ้า เออ วันนี้บ่ได้โทรอู้อะหยังเด้อ วันนี้น้องโทรมาหื้อก๋ำลังใจ๋ เออ ตุ๊อุ๊ยแล้วกั๋นเนาะ ตุ๊อุ๊ย น้องจะโทรมาตี้อาจ๋ารย์ตุ๊บรรยงนี่ น้องชอบโทรไปตี้ตุ๊บรรยงเปิ้นเจ้า เออ จะไปฮ้องเปิ้นตุ๊เนาะ ต้องเปลี่ยนหลวงปู่บุญยงอี้เนาะ เจ้า เออ เจ้า สาธุ น้องแก้มบุ๋มจากอะหยังก่อ น้ำตกแม่ก๋าง น้ำตกแม่ก๋างเนาะ เออ บ่าเมิน เจ้า ถ้าตุ๊ลุงไปแอ่วเลี้ยงข้าวตอนตุ๊ลุงเนาะ เจ้า เจ้า สาธุ บุญฮักษานะลูกเนาะ เจริญปอน เออ ละอ่อนก็ฟังตวย น้องแก้มบุ๋ม จากน้ำตกแม่ก๋างจอมตอง เออ ดีใจ๋ เนี่ยรุ่นใหม่ คนเฒ่าต่อไป แม่เลี้ยงบ่าใด ไปหยังปู๊น อ๋อ เออ สาธุ สาธุ เจริญปอน เอ้อ วันนี้ป้อเลี้ยงป้อมีคู่บุญ หันแล ไท้ใจ๋ดีเนาะ แม่เลี้ยง อ้าว เจริญปอนแม่ แม่นี่แม่มันหายพิมพ์บ่ได้ แต่คืนมันไปเต็กไอ้เนี่ยก็บ่ฮู้ เออ มันหายตี๋นคันมือโลด กดไปเลย มันเนี่ยลองก็ได้กับมันบ่เป๋นนะ บ่จ้างนะ มันหาย มันก็เดี๋ยวมันจะปิ๊กขึ้นมาเบิด น้องนัดมาแก้กำเดียว มันบ่ฮู้ มีน้องนัดมีนี่ ปี้เวียงแล้ว แล้วเบิดเขาตึงแป๋ง ขอตุ๊ลุง ขอถ้าพระครูแป๋งก็ได้เหรอ ไปร้านก๊าก่อน เออ บอกพระครูขอกำเดียว บ่มีปัญหา บ่ฮู้ มันไปบ่ถูก มันบ่ได้ ไปบ่ถูกแล้วเนี่ย เออ สาธุ อนุโมทนาเนาะแม่เนาะ เวลาหมดแล้ว สาธุ อ้าว เวลาหมด หมดเวลา ล้ำกู้เตื้อ อ่ะ ส่วนมาก อี่แม่อี่ป้อครับ มาโทรมาลูน ใก้จะหมดเวลา ต้องขอประทานอภัยกับท่านผู้อำนวยการเนาะ เวลาหมด หมดเวลาละ ตังคลื่นสีขาวเปิ้นคงตัดรายการไปละ 104 ยังมีอยู่หน่อย อ่ะ ลวดสั่งลากั๋นเนาะ วันพูกวันพระวันศีลปะกั๋นต่อ วันนี้แหมเบิ้น ถ้าบ่ไปไหนก็ปะกั๋นตัง 96 ต่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ